గోవాలో ఘోర ప్రమాదం జరిగింది. పర్యాటకులతో కిక్కిరిసి ప్రయాణిస్తున్న ఒక టూరిస్ట్ బోట్ అదుపు తప్పి నడి సముద్రంలో మునిగిపోయింది. ఈ ప్రమాదంలో ఇప్పటి వరకు 23 మంది ప్రాణాలు కోల్పోగా మరో 64 మంది నీటిలో మునిగి గల్లంతయ్యారు. మృతుల సంఖ్య ఇంకా పెరిగే అవకాశం ఉన్నట్లు తెలుస్తోంది. అసలేం జరిగిందంటే బోటు సామర్థ్యానికి మించి పరిమితికి మించి పర్యాటకులను ఎక్కించడమే ఈ ఘోర ప్రమాదానికి కారణమని ప్రాథమిక సమాచారం అందుతోంది. లైఫ్ జాకెట్లు కూడా సరిగ్గా లేకపోవడంతో ప్రాణ నష్టం ఇంత భారీగా జరిగినట్లు స్థానికులు చెబుతున్నారు. ప్రమాదం జరిగిన వెంటనే ఘటనా స్థలానికి చేరుకున్నారు ఇండియన్ నేవీ, కోస్ట్ గార్డ్ బృందాలు. గాలింపు చర్యలు ముమ్మరం చేశాయి. ప్రస్తుతం సముద్రంలో గల్లంతైన వారి కోసం హెలికాప్టర్లు, స్పీడ్ బోట్ల ద్వారా రెస్క్యూ ఆపరేషన్ కొనసాగుతోంది. బాధితులు ఏ రాష్ట్రానికి చెందిన వారనే పూర్తి వివరాలు ఇంకా తెలియాల్సి ఉంది. కేవలం నిర్లక్ష్యం వల్లే ఇందరు అమాయకుల ప్రాణాలు గాల్లో కలవడం తీవ్ర కలకలం రేపుతోంది. ఈ ఘోర ప్రమాదానికి సంబంధించి మరిన్ని లైవ్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి రౌతులా టీవీ.